বিসমিল্লাহির রহমানির রহিম। আজকে শুরু করছি আমার বড় ভাইর গার্ডেনো ভিডিও করা। সর্বপ্রথম দেখাই দিলাম, এটা আমরার উরি গাছ। উরি অত সুন্দর ধরছে দেখরায়নি। এটা হইলো নিউপোর্ট ওয়েলসও পড়ছে, ওয়েলসও আইছি আমরা 2-3 দিনর সফরও। তো তান গার্ডেনটা কই দেখাই আপনারা হকলরে, খুব সুন্দর লাগের। উরি ধরছে, গাছও খুব ফাটাফাটি গাছ হইছে। টমেটো ধরিলছে, মাশাআল্লাহ। চারা তো খাইছি। ইয়াল্লা, এই বছর খুব কম মাইনষর উরির জারে উরি ধরছে। ও। একমাত্র আমরা তুরা ডুগি তো বালা ডুগি হইছে। ডুগি হই যায়, ডুগি হই যায়। এখন তা কত অ্যাডজাস্ট করিয়া দিছে। হাইব্রিড টাইব্রিড থাকাই গেছে, সাতা হাইব্রিড, একটা একটা পারলাই। তারা তো এটা সেট করি দিছে, বাক্কা সুন্দর। ইগু কিতা, ইগু উরি নি? হ্যাঁ? ইগু তো উরি লাগে। ও তো লম্বা উরি। ইগু কিতা, এটা ও কিতা বিনস? পটল উরি কইন নি? ইগু কিরা? হ্যাঁ? না। না, ইগু কোরজেট। কোরজেট নি? ওগু কিরা? ও কিরা। কিরার টাইম গেছে গি এখন। কিরা না, বা খাইলাম তো, দিছলাম না চাইরটা না কয়টা আমরা রে। মরি যার। কখন মরি যার, খাইছিলাম তো। ইগু কিতা? কোনটা? এটা ধনিয়া মনে হয়। তো ছোট কোনে? এটা ছোট ছোট। ও ধনিয়া, সারা ধনিয়া। এগুন আস্তা উইন্টার খাইতে পারবা তুমি দিন। ওই যে জ্বালা রাখো। বড় হইব। ধনিয়া এটা 6 মাসও তোমার এটা লাগে বড়। আগা খাইলে। ওই যে আমি আইছিলাম দেখলে না নি, যে লম্বা লম্বা ধনিয়া, যে বড় বড় ডেটা আছে। 6 মাস লাগে নি বড় হইতে? প্রপার একবারে ফুল উল বানতে হইলে। ও, ফুল তো বানতে। তোমার সামারও তো তোমার এক মাসে ধনিয়া খাওয়া যায়, প্রত্যেক মাসে মাসে ধনিয়া খাওয়া যায়। টমাটো হইলে গিয়া সবচেয়ে বেস্ট। আর এই এটা তো আরো কিরা টমেটো লাগে? এটা টমেটো লাম্বিটা? বহুত জাত আছে। এগু, এটা প্লাম ও, টমেটো। এগু তো, ওই, হুন দিকে বড় সুন্দর tomato. Cherry plum. Cherry plum. এগুর সালাদ খাইতে খুব ভালা লাগে। এগুর নাই, চেরি হইল গিয়া আসলে। ও তা, না, এগুর না। তাই নি বছর ডিফারেন্ট হয়ে গেছে। চেরি টমেটো যেটা গুল গুল, গুল যেটা। ও যেটা আমি আনছি, ওগুর সালাদ খাইতে মজা, ইটা মজা নাই। তার জাতর মাঝে ডিফারেন্স আছে, আর different different test. এগু তো বালা টমেটো ধরছে তে। টমেটো ধরে, অলওয়েজ টমেটো ধরে। আর মাটি থাকলে, আর যে কোনো জিনিস আমি দেখছি, এক গাছে, আমার তো গাছ মনে হয় এটা সাঙ্গারির উপরে হইব। কিতার? ওলা উসা টমেটোর গাছ। টমেটো। ওই, ওই। টমেটোরে বাইন্দা দেওয়া লাগে। কার গাছে দেখলাম কত একটা লকটাইল, ইনো দেখি নাই একটু। না, ও এক কই আইছে, তারা তো একটা খাইছে। ও একটা আইছে, হ্যাঁ। যে কোনো জিনিস আমার কাছে মাটির মাঝে, সার হইলে গিয়া ও মাটির আচ্ছা, আরো কিতা? মাটির মাঝে চেরি টমেটো, এগুলো ধরছে জুফিয়া। এগুলো তো বালা টমেটো ধরছে। এটা খাইন্দানি ফাঁকি কি গেছে? ও আজকে ফাঁকে, ডেইলি দেখবায় ফাঁকে। টমাটোরে তুমি কিপ আপ করা যায় না। আইজ দেখলায় ফাড়িয়া আনিলে, কালকে দেখলায় আরো হেরে দেখো ফাঁকি গেছে। আরে আস্তা জুটা এক লগে ফাঁকে না। একটা একটা ইয়ে। এইটা একটা একটা। ও আগাত মাঝে, গুড়ির মাঝে যেগুন থাকবো, ওগুন পয়লা ফাঁকবো। এইগু কিতা গা? পটল। পটল। এটা চাইনিজ পটল, এটা বড় বেজাত রে। ধরতে ধরতে এটা তোমার ফুরাই কিতা হয় না। ও নো কদু, এটা তো বালা কদু। এটা কিন্তু বাংলা কদু নি? না, সফরি কদু। কই? এক জায়গায় গাছে ধরিলছে, ও নি? ওই সব এগু তো খাইবার তো কই? Butternut squash. খাইবার তো কই গেছে নাকি? ওই, ওই, ওই। এগু ওলা থাকবো, আর ও এমনি দোকানো গিয়া দেখবে অরেঞ্জ কালার। এগু আলু। এটা পাকি যায়। লা, এগু আলু আর এগু। ওগুলো নিম পাতা, খেজা পাতা। Mint. Mint? এগুলো আরো লাগান লাগে। ওই, এগু এখন সময় নাই তো, রোদির লাগি এটা বেশি। তা আমরা যেটা খাই, এটা তো ডিফারেন্ট। না, না, এটা পাতা দেখোস না, পাতা স্মেল করিয়া দেখ। হয়, হয়। স্টিল তো এটা ডিফারেন্ট। না, না, এগু ডিফারেন্ট। গুল, কোনো কোনোটা আছে গুল, গুল, কোনো আমরা জানেন গুল পাতা। গুলটা? হ্যাঁ। ও, গেরান আছে, ভালা গেরান আছে। হ্যাঁ, গেরান। গেরান আছে। বেশ দিন এসব গেরান থাকে। ডাল লওয়া লাগবো না গাছ লওয়া লাগবো? হ্যাঁ, না, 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 এটা ও যে চা খান থাকি তুই ডাল নে, ও তো ও ডাল নে, আমি তোর দিলাম বা। ও ডাল এখন নে। পাইবো না, বিকালে পাইবো না। এগু যে চা সময় বাং, 1 মাস আগে বাং, এটা কি কইতে? তুই এগু চেষ্টা করলে এগু মারতে পারতে নাই। হয়, দোস্ত, তো তুই এগু পানি লাগে, কিচ্ছু লাগে না এগু। ও নিয়া মাটির মাঝে হারাইয়া রাখিতে আগলস জোর দিলে এগু। বিকালে মাখবো না। ওই কিন্তু একটা বিষ রাখ। আর ডুগি যদি 4-5 গুজা বালা বার হয়, তখন তো নিবে। তোমরা ডুগি আছে নি? ডুগি আছে। তখন কিতা না পাইবে?